이거는 제가 실내에 만든 장작을 쌓는 뭐라고 해야 되나요? 장작 거치대라고 해야 될까요? 장작 보관소인데요. 이렇게 그 밖에다가만 장작을 두면 추운 날 밖에 나가서 들고 오는 게 상당히 생각보다 귀찮거든요. 그래서 이렇게 어느 정도 장작을 실내에 보관을 하게 되면 나름 뭐 인테리어 효과도 있고 나쁘지는 않은 것 같습니다. 만드는 것은 뭐 되게 간단하게 그냥 집에 있는 나무 이렇게 이용해가지고 만들었거든요. 뭐 특별한 게 뭐 기술 같은 건 없어도 누구나 만들 수 있을 것 같고요. 그리고 이제 두 번째는 그 아이들이 있는 경우에 뭔가 좀 보호를 해야 되는, 그러니까 장작 난로에 혹시나 화상의 위험이 있을 수 있으니까 간단하게 난로와 이렇게 차단하는 가림막을 만들었거든요. 근데 가림막을 뭐 판매하는 것도 있는데 제가 사용한 것은 그 대형변 개집 있잖아요. 개집, 그 개들이 이렇게 나오지 못하도록 사용하는 그거를 이용해 가지고 제가 또 이렇게 나무를 박아서 간단하게 막았습니다. 저희 아이들이 벽난로 설치할 때 아주 어렵기 때문에 혹시라도 무슨 위험한 상황이 올 수도 있어서 했고요. 그리고 이제 벽난로 구입하시면 이런 그 벽난로를 관리할 수 있는 도구들도 있는데 사실 사용은 잘 안 하는 것 같습니다. 있어도 좋고 없어도 될 것 같고요. 벽난로에 불을 붙일 때는 이 가스토치 이용해가지고 하시면 되고요. 그리고 뭐 관리는 지금 이게 제가 상당히 많이 찼는데 비워야 되겠죠. 한 2주 정도에서 한 10일에 한 번 정도나 제가 찬다고 보시면 될 것 같습니다. 이 난로는 지금 10년 정도 됐거든요. 그래서 내부 상태 보시면 이게 내화 벽돌인데 내화 벽돌이 이제 안쪽에 보면 깨진 게 살짝 보이죠? 근데 제가 저 문제가 되는가 싶었더니 그 회사에다 문의해 봤더니 저게 다 파여져서 깨질 정도까지 사용해도 된다고 해서 지금 그냥 둔 상태고요. 저게 10년간 사용한 내화 벽돌의 상태입니다. 그리고 이제 앞에 그 끄름 같은 게 이렇게 유리문이 달려있기 때문에 안에가 잘 보이면 좋잖아요. 그래서 이걸 매일 닦는 분이 계신데 저도 처음에 많이 닦았었거든요. 근데 점점 시간이 지나니까 관리 안 하고 있습니다. 그리고 장작을 만약에 끄름이 꽉 꼈다면 사실 이제 난로를 연소시킬 때 고온 연소를 해야 되는데 그걸 안 했다고 보면 되겠죠. 고온 연소를 하게 되면 이게 어느 정도 쉽게 다 탑니다. 이것도 그래서 이게 다 타서 없어질 정도로 고온 연소를 하시면 끄름은 사라진다고 보시면 될 것 같습니다.